أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين. السلام عليكم ورحمة الله وبركاته. މި ޕްރޮގްރާމަކީ ޔޫޓިއުބުން ޖަމްޢިއްޔަތުއް ސަލަފް ފަރާތުން ލައިވް ކުރާ ޕްރޮގްރާމެއް، ޤުރުއާން ކިޔަވައިދިނުމުގެ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމަށް ކިޔާ ނަމަކީ ތިލާވަތުލް ޤުރުއާން. މީ އެއްވަނަ ޕްރޮގްރާމް. މި ޕްރޮގްރާމް މަޤްޞަދަކީ ވަރަށް ގިނަ ކުދިން ގޭގަ މިހާރު ތިއްބަވާތީވެ، އެހެންވީމަ އެކުދިންނަށް ފައިދާ ކުރަން މަސައްކަތެއް މި ޖަމްޢިއްޔާ، އަޅުމެން ޖަމްޢިއްޔާ ޖަމްޢިއްޔަތުއް ސަލަފް ފަރާތުން ކޮށްދިނުން. އާދެ، އެހެންވީމަ މި ޕްރޮގްރާމްގަ އަޅުގަނޑު މި ފިލާވަޅުތައް ގެންދާނީ ވަރަށް ކުޑަކުދިންނަށް، ތުއްތުކުދިންނަށް ކިޔާދޭ ގޮތަށް. އެހެންވީމަ މި ބައެއް ބޭފުޅުން އެކްސްޕެކްޓް ކޮށްގެން ނެތް ގޮތަކަށް ފަހަރެއްގަ ހިނގާދާނެ. އެހެންވެގެން އެ ވާހަކަ ދަންނަވާލީ. އެހެން ވަރަށް ތުއްތު ކުދިންނަށް ކިޔާދޭ ތުއްތު ޕްރޮގްރާމެއް އަނެއްހެން ބުނަން އިނގޭތޯ. އެހެން އަޅުގަނޑު ވަރަށް ސްލޯކޮށް މި ލަސްލަހުން ވާހަކަ ދެއްކޭތޯ ބަލާނަން. އެހެންވީމަ މި ޕްރޮގްރާމްގެ މަޤްޞަދަކީ އެއީ ތުއްތު ކުދިންނަށްޓަކާ ގެންދާ ޕްރޮގްރާމެއް. ދެން ޕްރޮގްރާމްގަ އަޅުގަނޑު ރާވާފަ މިއޮތީ އަކުރު ބުނެދިނުން އެންމެ ފުރަތަމަ ކަމަކަށް. އެހެންމަ އަކުރެއް ބުނެދޭއިރުގަ އަކުރުގެ މަޚްރަޖާ ސިފަ އެ ލާޒިމް ކުރާ އެއްޗެއް ބުނެދިނުން. އެހެންމަ ޢަރަބި އަކުރުތައް ހުންނާނެ އަކުރެއް، އަކުރަކަށް ނުވާނެ މަޚްރަޖާ އޭގެ ސިފަޔާ ނެތިއްޔަކާ. މަޚްރަޖޭ މި ދެންނެވީ އަކުރުގެ އަޑު ނިކުންނަ ތަން. ސިފައޭ މި ދެންނެވީ އެތަނުން އަޑު ނެރެފަ އެ ހަދާ ގޮތްތައް. އެހެންމަ އެކަންތައް މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު މި ފިލާވަޅުގަ ގެންދެވޭތޯ ބަލާނެ. އެހެންވީމަ މި އެންމެ ފުރަތަމަ ކަމަކަށް އަލިފްބާގެ އަކުރުތައް. ހުރިހާ ކުދިންނަށް އިނގޭ ދޯ އަލިފްބާގަ އޮންނާނީ 28 ނުވަތަ 28 އަކުރުކަން. އުސްތާޛު މިބުނީ އެ ފިލިޖެހޭ 28 އަކުރެއް އޮންނާނީ، އެއަށް ކިޔާފާނެ ތަޖްވީދުގަ މުޙައްޤަޤް އަކުރުތަކޭ ވެސް. އިނގޭ؟ މުޙައްޤަޤް މަޚްރަޖުތަކުގެ އަކުރުތަކޭ. އެހެންމަ އެ އަކުރުތަކަކީ އަލިފްބާގެ އެ އަކުރުތަކާ އަލިފާ އެއްކޮށް މި އުސްތާޛު ކިޔާދޭނެ ކުދިންނަށް އެންމެ ފުރަތަމަ ކަމަކަށް. އަލިފް، ބާ، ތާ، ސާ، ޖީމް، ޙާ، ޚާ، ދާލް، ޛާލް، ރާ، ޒާއި، ސީން، ޝީން، ޞާދް، ޟާދް، ޠާ، ޡާ، ޢައިން، ޣައިން، ފާ، ޤާފް، ކާފް، ލާމް، މީމް، ނޫން، ވާވް، ހާ، ހަމްޒާ، ޔާ. މިހާރު 29 އަކުރު ކީއްޖެ. އެކަމަ މީގެ ތެރެއިން ފުރަތަމަ ކީ އަލިފް ފިޔަވާ، ދެން އެ ބާކީ އޮތް 28 އަކުރަކީ ނުވަތަ 28 އަކުރަކީ ފިލިޖެހޭ އަކުރުތައް. އެހެންވީމަ ފިލިޖެހޭ އަކުރުތަކަށް ބަލާއިރު ކުދިންނޭ މި ޢާއްމު މަޚްރަޖު. ޢާއްމު މަޚްރަޖަކީ އެ އަކުރުތައް ފުރަތަމަ ނިކުންނަ މައިގަނޑު ބޭސިކް ތަންތަން. އޭގަ އޮންނާނެ މި ފަސް ތަނެއް، އެ އަނގައިތެރެ އޮންނަ ހުސްތަނާ، ކަރު، ދޫ، ދެތުންފަތް، އަދި ޚައިޝޫމް ނުވަތަ ނޯ. އެކަމަކު، އުސްތާޛު ފިލާވަޅުގަ ކިޔާދޭނީ ފިލިޖެހޭ އަކުރުތަކުގެ މަޚްރަޖު. އެއިގަ އޮންނާނީ ތިން މަޚްރަޖެއް، އެ ކަރު، ދޫ، ދެތުންފަތް. އެއަށް ކިޔާނެ ތަޖްވީދުގަ މުޙައްޤަޤް މަޚްރަޖެއް. އެހެންވީމަ މިއަދު އޭގެ ތެރެއިން އަޅުގަނޑު މި ކިޔާދޭނީ ކަރުގެ އަކުރުތައް. އެހެންމަ ކަރު އެއީ ޢާއްމު މަޚްރަޖު، ކަރުން ޚާއްޞަވާނެ ތިން މަޚްރަޖެއް، އެ ކަރުގެ އެންމެ އެތެރެ، ކަރުގެ މެދު، ކަރުގެ ފެށޭ ބައި. އެހެންމަ ކަރުން ޖުމްލަ ކިޔާނެ ހަ އަކުރެއް. އޭގެ ތެރެއިން ކަރުގެ އެންމެ އެތެރެއިން މަޚްރަޖު މިއަދު ގެންދާނެ. ކަރުގެ އެންމެ އެތެރެއިން ކިޔާ ދެ އަކުރު ހަމްޒާ ހާގެ ތެރެއިން މިއަދު ގެންދާނީ އުސްތާޛު ހަމްޒާ އެކަނި. އެއީ މި ޕްރޮގްރާމަކީ 30 މިނެޓުގެ ޕްރޮގްރާމެއް. އެ އުސްތާޛު ބަލާނަން ހަމްޒާގެ މަޚްރަޖާ، ހަމްޒާގެ ސިފަތަކާ، ހަމްޒާ ސުކުންވީމަ އަދާކުރާނެ ގޮތާ، އެ މިސާލުތަކާ އެކީގަ އަދި އަބަފިލި، އިބިފިލި، އުބުފިލި ޖެހީމަ އަދާކުރާ ގޮތް އިންޝާﷲ ކިޔާދޭތޯ މަސައްކަތް ކުރާނަން ތިކުދިންނަށް. އިނގޭ؟ އެހެންވީމަ، ހަމްޒާގެ މަޚްރަޖަކީ ނޭވާހޮޅީގެ މަތީބައި. އެ ވޯކަލް ކޯޑް ދަނގަޑުވަޅާ ދިމާލުން އެތެރެ. އެ ހިސާބުން އަދާކުރާ އަކުރެއް މީ، އަނެއްހެން ބުނާނަމަ ފިލިޖެހޭ އަކުރަކަށް އެންމެ އެތެރެއިން އެންމެ ފުރަތަމަ އަންނަ އަކުރަކީ ހަމްޒާ. ހަމްޒާ ނޭވާ ހޮޅި މަތީބައިން ކިޔާއިރުގަ އޮންނާނެ ސިފަތަކެއް. އުސްތާޛު ކުރީގަ ބުނިހެން މި ހަމްޒާގެ މަޚްރަޖުން އަޑު އުފަން ކޮށްފަ އެއަށް ހަދާ ގޮތްތަކެއް ހުންނާނެ. އެ ފުރަތަމަ ކަމަކަށް ހިނގާ ބަލަމާ ހުރިހާ ކަމެއް ވެސް އެއްފަހަރާ ކުރާނެ. އިނގޭ؟ އެ އަކުރު އަދާކުރާ ވަގުތު، ސުކުންވާ ވަގުތު ނުވަތަ ފިލިޖަހާ ވަގުތު އެ ހުރިހާ ސިފަޔާ މަޚްރަޖާ އެއްކޮށް އަންނާނެ. އެހެން ފުރަތަމަ ކަމަކަށް ބަލަމާ ނޭވާ ބަންދުވާނެ. އެއަށް ކިޔަނީ ޖަހަރެއް. އަޑުވެސް ބަންދުވާނެ. އެއަށް ކިޔާނީ ޝިއްދާއެއް. ދެން ހަމްޒާއަކީ ލުއި އަކުރެއް، އެހެންވީމަ ކިޔާނީ އިސްތިފާލް އިންފިތާޙޭ. ދަތި އަކުރެއް، އެހެންވީމަ އިސްމާތު. ހަމްޒާގެ ސިފަތަކަކީ ޖަހަރު، ޝިއްދާ، އިސްތިފާލް، އިންފިތާޙް، ދެން އިސްމާތު. ދެން ހަމްޒާ ކިޔާއިރު ވިސްނަންޖެހޭ ކަންތައް. ހަމްޒާ ކިޔާއިރުގަ ކުރިއަށް އުސްތާޛު މި ބުނި މަޚްރަޖާ ސިފަތައް އޭގަ އެއްކޮށްލައިގެން ކިޔަންޏާ ބުނާނީ، ހަމްޒާ ކިޔާއިރު ވިސްނަންޖެހޭނީ ނޭވާ ހޮޅީގެ މަތީބައިން އަކުރު އަދާ ކުރާ ހިނދު ވައި ބަންދުކޮށްފަ، އަޑު ބަންދުކޮށްފަ، ލުއި އަކުރެއްގެ ސިފަ ދީގެން ކިޔުމެއް. އެހެން ފުރަތަމަ ކަމަކަށް އުސްތާޛު ކިޔާދޭނަން ހަމްޒާގެ ސުކުން ކޮށްލައިގެން. އެހެންވީމަ މި ފުރަތަމަ އަލިފްބާގެ ފުރަތަމަ މި ކިޔާދިން އަކުރުތަކުގަ ހައެއްކަ އަކުރުގަ ސުކުން ކޮށްލައިގެން އުސްތާޛު ކިޔާލާނަން. ކިޔާލާފަ ދެން މިސާލުތައް ކިޔާދޭތޯ މަސައްކަތް ކުރާނަން. އިންޝާﷲ ވަގުތު ތަންދޭ ވަރަކުން ފުރަތަމަ ސުކުންގެ މިސާލުތައް، ދެން އަބަފިލީގެ މިސާލުތައް، ދެން އިބިފިލީގެ މިސާލުތައް، ދެން އުނބުފިލީގެ މިސާލުތައް ކިޔާފަ އިންޝާﷲ ނިންމާލާނީ. ދެން އެހެންވީމަ ފުރަތަމަ ސުކުން ވީމަ ވާގޮތް. އަބަދުވެސް ތިކުދިން ހަނދާން ކުރާތި އުސްތާޛު މި ފިލާވަޅު މުޅި ފިލާވަޅު ބިނާކޮށް މިއޮތީ ހަމްޒާ އެ އަކުރު. ހަމްޒާ އެ އަކުރަށް. އެހެންވީމަ އެ އަކުރުގަ ނޭވާ ހޮޅީގެ މަތީބައިން ނޭވާ ހިފަހައްޓާ ވައި ބަންދުކޮށްފަ ދެން ކިޔާނެ ގޮތް. އެހެންވީމަ ސުކުން ވާއިރުވެސް ދެން މި ސުކުންގެ ވާހަކަ ދައްކާއިރުގަ ސުކުން ނުކިޔޭނެ ސުކުން އެކަނި އޮންނަ އަކުރެއް. އަބަދުވެސް ކޮންމެސް އެހެން އަކުރެއްގަ އޮންނަ ފިއްޔަކާ އެކީގަ ސުކުން ކިޔޭނީ. އެހެންވީމަ ކުރިއަށް އަކުރެއް ލާފަ ފިއްޔެއް ޖަހާފަ ހަމްޒާ ސުކުނަށް އަންނާނަން. އަންނަ އިރުގަ އުސްތާޛު ކުރީ ބުނި ހުރިހާ ކަމެއް ވާނެ. މިސާލަކަށް އަ މިއައީ ހަމްޒާގެ އަބަފިލި ޖަހާފަ ދެވަނަ ހަމްޒާގަ ސުކުން ކޮށްފަ. އެހެންވީމަ ނޭވާ ހިފެހެއްޓިފަ އެހެރީ. ފުއްޕާ މި ހިސާބުން ނޭވާ ހިފެހެއްޓިފަ. ދެން ހަނދާން ކުރައްޗޭ ތިކުދިން. ހަމްޒާގަ ސުކުން ވާއިރުގަ، ހަމްޒާ ނޫނަސް ހެޔޮ ކަރުގެ ހާކުރު ވެސް ސުކުން ވާއިރުގަ އެ އަނގަ ހުޅުވިފަ އިންނާނެ. ބައެއް އަކުރުތަކަށް ނޭވާ ހިފެހެއްޓޭނެ، އަނެއް ބައި އަކުރުގަ ނޭވާ ދޫވާނެ. ހަމްޒާއަކީ ނޭވާ ހިފެހެއްޓޭ އަކުރެއް، ވައި ބަންދުވާ އަކުރެއް. އެހެންވީމަ އަނގަ ހުޅުވިފަ އަޑު ބަންދުވާނެ. އަ، އަނގަ ހުޅުވިފަ އަޑު ބަންދުވާނެ. ދެން ބަ، ތަ، ސަ، ޖަ، ހަ، ޚަ. މިފަހަރު އުސްތާޛާ އެކީ ތިކުދިން ކިޔާލާނެ ދޯ؟ ރެޑީ؟ އަ، އަ، މި ކޮންމެ ފަހަރަކުވެސް ނޭވާ ހިފަހައްޓާލާތި. ހަމްޒާއަށް ގޮއްސަ ނޭވާ ހިފަހައްޓާލާ އަނގަ ހުޅުވައިގެން އިރުކޮޅެއް ކޮށްލާފަ ދެން އަނެއް އަކުރަށް ދާނީ. އިނގޭ ކުދިންނޭ؟ ތައްޔާރުވާން. އަ، ބަ، ތަ، ސަ، ޖަ، ހަ، ޚަ. އެއްގޮތަކަށްވެސް ކުދިންނޭ ވިސްނައްޗޭ. މިސާލަކަށް އަ، އަ، ބަ، އަ، އެގޮތަށް ކިޔާ އަޑުކޮޅެއް ގެންނަން ނޫޅެއްޗޭ. ހަމްޒާގެ އަޑުކޮޅެއް ނުވެ އަންނާނެ. ހަމްޒާއަކީ ވޯކަލް ކޯޑުން ކިޔާ އަކުރެއް. އެހެންވީމަ ޖާގައެއް ނޯންނާނެ، އަޑުކޮޅެއް ނުވެ އަންނާނެ. ނޭވާ ހިފަހައްޓާލީމަ ކުދިންނޭ ހަމްޒާ އެ އަދާވީ. ހަމަ ބަރާބަރު ވާނެ އިންޝާﷲ. އެހެންވީމަ ހަމްޒާ އެ އަދާވީ. އެގޮތަށް ހަމްޒާ އަދާކުރާނީ. ދެން އުސްތާޛު ކިޔާދޭނަން ސުކުންވާ މިސާލުކޮޅެއް. އެ މިސާލުކޮޅު އުސްތާޛު މިހިރީ ވަގުތު ސަލާމަތް ކުރަން ވެގެން ކުދިންނޭ ބޯޑުގަ ލިޔެލާފަ. މީގަ ތިކުދިން ބަލާލަ. އުސްތާޛު މީނީ އެކެއް ދޭއް ތިނެއް ހަތަރެއް ފަހެއް ހަ ކަލިމަ. އިނގޭ؟ މި ކަލިމަތައް ސުކުން ވާއިރުގަ ހަމަ ކާފު އަބަފިލި ކިޔާފަ ހަމްޒާ ސުކުނަށް މަޑުކޮށް ސީނަށް ދާނީ. وكأسا، وكأسا. ދެން މީގަ ހެދޭނެ ގޯސްތަކަކީ، އުސްތާޛު ކިޔާދޭއިރު ބުނާނަން ބައެއް ކުދިންނަށް ހެދޭ ގޯސްތައް އިނގޭ. ކިޔާދީފަ ދެން ރަނގަޅު ކުރާނެ ގޮތް އިންޝާﷲ ކިޔާދެވޭތޯ މަސައްކަތް ކުރާނަން. ހުރިހާ ކުދިން ވެސް ކަނުލާ އަޑުއަހަންވާނެ. މިތަނުގަ ހެދޭނެ ގޯހަކީ ހަމްޒާގަ މަޑު ނުވާން އުޅެވޭނީ. ގިނަ ކުދިންނަށް ކިޔަނީ ވަކައުސަން، ވަކައުސަން. އެ އެއް ގޯސް. ދެވަނަ ގޯހަކީ ވަކަ، އެއްކަލަ ކުނި ކޮށްޓާ ކަހަލަ މި ކެހޭ ކަހަލަ އަޑުކޮޅެއް ގެނެވެން އުޅޭނީ. ގިނަ ކުދިންނަށް ހީވަނީ ހަމްޒާގެ އަޑު އަންނަން ޖެހޭނެ. އެ ގޯހެއް. ހަމްޒާ ހަމްޒާއަކަށް ވާނީ ނޭވާ ހިފަހައްޓާލީމަ. އިނގޭ؟ ވައި ބަންދުވީމަ، އަޑު ބަންދުވީމަ، ނޭވާ ހޮޅި މަތީބައިން ކީމަ ރަނގަޅުވާނެ. މިތަނުގަ އެހެންވީމަ ކާފު އަބަފިލި ކިޔާފަ ކާފު އަބަފިއްޔާ އެކީގަ މި ހަމްޒާ ސުކުން އަދާކޮށްލަން ޖެހޭނެ. وكأسا. އެއީ ހަމްޒާ ސުކުން ކުރި އަބަފިލި. ދެވަނަ މިސާލުގަ މިއަންނަނީ ހަމްޒާ ސުކުން ކުރި އުބުފިލި. މިތަނުގަވެސް އުބުފިލި ޖަހާ ގޮތަށް ބާންދާ مؤصدا. مؤصدا ވެސް ކުދިންނަށް ކިޔޭ. މޫ ދަމާލާފަސް ކިޔޭ. އޭރުން ކަމަކު ނުދާނެ. ހަމަ އުސްތާޛު ފެށިއިރު ކީހެން ކޮންމެ ހާލެއްގަ، ކޮންމެ ގޮތަކަށް، ކޮންމެ ސިފަޔަކަށް އަޔަސް، ހަމްޒާގަ ޖެހެނީ ނޭވާ ހޮޅީގަ މަތީބައިން ކިޔާފަ ނޭވާ ހިފަހައްޓާލަން. ވައި ހިފަހައްޓާލަން. އަޑު ބަންދު ކުރަން. އޭރުން ހަމްޒާ ބަރާބަރުވާނެ. ވަރަށް ފަސޭހަ ވިސްނާފިއްޔާ. މިތަން ރަނގަޅު ގޮތަކީ مؤصدا. މި އުބުފިލި ހަމަކޮށްފަ، ހަމްޒާ މަޑުކޮށްފަ ދެން ޞާދަށް ދާނެ. ޞާދަށް މާ އަވަހަށް ވެސް ގޮސްގެން ނުވާނެ. مؤصدا. ކުދިން ކިޔާލަންވީނު؟ مؤصدا. ތިންވަނަ މިސާލު، شئنا. މިތަން ވެސް شئنا އޮންނައިރު ޝީން އިބިފިލި ހަމަ ނުކޮށް އެބަ ދެވޭ. ދެން މާ އަވަހަށް ތުންފަތް އެބަ މައްޗަށް ނެގޭ އޫ ކުރެވޭ ޝިއުނާ ވެސް އެބަ ކިޔޭ ބައެއް ކުދިންނަށް. ކަމަކު ނުދާނެ. ޝީން އިބިފިލި ކިޔާފަ ހަމްޒާގެ އަޑު ބަންދުކޮށްފަ ދެން ނޫނަށް ދާނެ. ޝި ނާ، ވަގުތުކޮޅެއް ދޭންވާނެ ހަމްޒާއަށް. އެހާ ގިނައިރު ކޮށްގެން ވެސް ނުވާނެ. އޭރުން ވެސް ގޯސްވާނެ. ޝި ނާ. ދެން ޝަ ނުން. ޝައުނުން ކިޔޭ އެބަ. ނޫނުގެ އުބުފިލި މިތާ އޮތީމާ ޝައު ކިޔާފަ ތުންފަތް ވަށްކުރެވޭ. ކަމަކު ނުދާނެ. ޝަ ނުން. ހަމަ އެއްކަލަ ވަގުތު ދޭންވާނެ. ޝަ ނުން. އިޤްރަ. އަނގަ ހުޅުވާފަ ނޭވާ ހިފަހައްޓާ. އިޤްރަ. ވަތައުކުލޫނަ. މިތަނުން ވަރަށް ގިނަ ކުދިން ނުބައިކޮށް ކިޔާނެ. ތައުކުލޫނަ. ތައު ކީމަ ވާ، މި ހަމްޒާގެ ބަދަލުގަ އެންނަނީ ވާވެއްނު ކުދިންނޭ. ވަތައުކުލޫނެއް ނޫނެއްނު. އެ ކިހިނެއް ވަނީ؟ ކުދިންނަށް މާ ކުރީގަ ފެންނަނީ މިއޮން އުބުފިލި. އޭރު ކަމަކު ނުދާނެ. ހަމްޒާ ނިންމާފަ ކާފު ހޯދާފަ ކާފުގެ އުބުފިލި ޖަހަނީ. އެހެން ކާފުގެ އުބުފިލި އޮތީ. ހަމްޒާ ނިންމާފަ ކާފަށް ދާނެ. ވަތަ، ކާފަށް ގޮއްސަ ދެން ކާފުގަ އުބުފިލި ޖަހާނެ. ވަތައުކުލޫނަ. ކިޔާލާ ހުރިހާ ކުދިންގެ. ވަތައުކުލޫނަ. މާޝާﷲ، ވަރަށް ރަނގަޅު. ދެން އުސްތާޒު މި ކަލިމަތައް ހިމެނޭ އާޔަތްކޮޅު ކިޔާލާނަން. އުސްތާޒު އެއްފަހަރު ކިޔާނަން، ދެވަނަ ފަހަރު ތި ކުދިން އުސްތާޒާއެކީ ކިޔާނީ ދޯ؟ އޭރުން ރަނގަޅުވާނެ. ފުރަތަމަ ވަކައްސަން. ވަކައްސަންގެ ހަމަ މި ހަމްޒާގަ މަޑުކޮށްލާފަ ދެން ކުރިއަށް ދާނެ. وَكَأْسًا دِهَاقًا. ހުރިހާ ކުދިންގެ. وَكَأْسًا دِهَاقًا. ރަނގަޅު، މާޝާﷲ. ދެން މުއުޞަދަން. މުއުޞަދަން ވެސް އުސްތާޒު ކުރީ ބުނިހެން، މޫޞަދަނެއް ނޫން، މުއު ކިޔާފަ އަޑު ގެންނަން ވެސް ނޫޅޭތި، ހަމްޒާގަ ނޭވާ ހިފަހައްޓާފަ، އަޑު ބަންދުކޮށްފަ ޞާދަށް ދާނީ. إِنَّهَا عَلَيْهِم مُّؤْصَدَةٌ. ފަރު ހުރިހާ ކުދިން ކިޔާލަމާ. إِنَّهَا عَلَيْهِم مُّؤْصَدَةٌ. ދެން ތިންވަނަ މިސާލު ޝިއްނާ. ޝިއްނާ ވެސް ހަމްޒާ މަޑުކޮށްލާ ކުރިއަށް ދާނެ. وَإِذَا شِئْنَا بَدَّلْنَا أَمْثَالَهُمْ تَبْدِيلًا. ހުރިހާ ކުދިން އުސްތާޒާ ކިޔާލަމާ މިފަހަރު ދޯ. وَإِذَا شِئْنَا بَدَّلْنَا أَمْثَالَهُمْ تَبْدِيلًا. ވަރަށް ރަނގަޅު އިނގޭ، މާޝާﷲ. ޝައްނުން. ޝައްނުން ކިޔާއިރުގަ ހަމްޒާ ސުކޫނުގަ ހަމަ އަނގަ ހުޅުވާ މަޑުކޮށްފަ ނޭވާ ހިފަހައްޓާފަ ދެން ހަމަ ކިޔަމުން ކުރިއަށް ގެންދާނެ. ހަމްޒާ ސުކޫން ކުދިންނަށް ޖެހޭނެ ހަމްޒާ ސުކޫން އޮތަސް ފިލި އޮތަސް ދެކޮޅު އޮންނަ ދިޔަކުރާ ވަކި ކުރަން. އެ އެންމެ މުހިއްމު ކަމަކީ. އިނގޭ ކުދިންނޭ؟ ޝައްނުން. لِكُلِّ امْرِئٍ مِّنْهُمْ يَوْمَئِذٍ شَأْنٌ يُغْنِيهِ. ހުރިހާ ކުދިން ކިޔާލާ ފަހަރުގެ. لِكُلِّ امْرِئٍ مِّنْهُمْ يَوْمَئِذٍ شَأْنٌ يُغْنِيهِ. އިޤްރައު. އިޤްރައު ވަރައްބުކަ. ޢަލަޤް ތިންވަނަ ވާވަށް ވަރަށް އަވަހަށް ދާން އުޅެވޭނެ. ނުދައްޗޭ. ހަމްޒާ ސުކޫން ނިންމާފަ ނޫނީ ވާވަކަށް ނުދާނެ ކުދިން. އޭރުން އެއްވާނެ. މިސާލަކަށް، އިޤްރައު ކަމަކު ނުދާނެ. އޭރުން ހަމްޒާއެއް ނެތެއްނު. ހަމްޒާ ގެންނިއްޔާ ޖެހޭނެ ނޭވާ ހިފަހައްޓަން. ނޭވާހޮޅި މަތީބައިން ނޭވާ ހިފަހައްޓަން އަޑު ބަންދު ކުރަން. اقْرَأْ وَرَبُّكَ الْأَكْرَمُ. ހުރިހާ ކުދިން ކިޔާލަމާ. اقْرَأْ وَرَبُّكَ الْأَكْرَمُ. ދެން وَتَأْكُلُونَ. ވަތައުކުލޫނަ ނުކިޔައްޗޭ. އިނގޭ؟ وَتَأْكُلُونَ ފަޖުރު ސޫރަ. وَتَأْكُلُونَ التُّرَاثَ أَكْلًا لَّمًّا. ހުރިހާ ކުދިން ކިޔާލާ އުސްތާޒާ އެކީގަ. وَتَأْكُلُونَ التُّرَاثَ أَكْلًا لَّمًّا. ދެން އަބަފިލި ޖަހާއިރު. އަބަފިލި ޖަހާއިރު ވެސް ހަމަ އުސްތާޒު ކުރިއަށް ބުނިހެން ހަމަ މި ހަމްޒާ ޖެހޭނެ ދެކޮޅުގަ ދިޔަކުރާ ވަކިކުރަން. އަ، އަ، ބަ، އަ، ތަ، އަ، ސަ، އަ، ޖަ، އަ، ޙަ، އަ، ޚަ، އަ. ހުރިހާ ކުދިން އުސްތާޒާ ކިޔާލަމާ. އަ، އަ، ބަ، އަ، ތަ، އަ، ސަ، އަ، ޖަ، އަ، ޙަ، އަ، ޚަ، އަ. ދެން މިސާލުތައް އުސްތާޒު މިހިރީ ލިޔެފަ. ވަގުތު ވަރަށް ކުޑައެއްނު ދޯ ކުދިންނޭ. އެ މިފަހަރު އުސްތާޒު މިހިރީ ލިޔެފަ. އިނގޭ؟ މިތަނުގަ ހަމްޒާ އަބަފިލި ވާގޮތަކީ ޝާ ނިޔަ. ނިޔަ އެއްވެއްޖެޔާ ކަމަކު ނުދާނެ. ޝާ ނިޔަ، ނިޔަކަ ގޯސް. ރަނގަޅު ގޮތަކީ ޝާ ނިއަކަ. ހަމްޒާ ޖެހޭނެ ވަކި ކުރަން ދެކޮޅަށް، މި ދެކޮޅަށް. ދެން އަލް އަރްޟު ވަކި ނުވެއްޖެޔާ ކިޔަނީ އައްލަ، އައްލަ، އައްލަ. އެއީ ލާމު ސުކުނަކާ، ލާމު އަބަފިއްޔަކާ. އޭރު ކިޔަނީ އަލްއަރްޟު. ހަމްޒާ ކޮބާ؟ ނެތެއްނު. ގޯސްވާނެއްނު. އެހެން ހަމްޒާ ކިޔަން ޖެހޭނެ. އަލްއަރްޟު، އަލްއަރްޟު. ދެން އަދްރާކަ، އަރައައިތަ. މިތަނުގަ ހެދޭ ގޯހަކީ މީނދަ ހަމްޒާ ވަރަށް ގިނަ ކުދިންނެއް ނުކިޔާ. އަރައިތަ އަވަސްކޮށްލާފަ ކިޔަނީ. އަރައިތައެއް ނޫން. އޭރު ހަމްޒާއެއް ނޯންނާނެއްނު. އަރާ ހަމަ ވަކިކޮށްފަ. އަރައައިތަ، އަރައައިތަ، އަޢުބުދު. މިތާ އަނެއްކާ މި ޖެހޭ މައްސަލަޔަކީ ކަރުގެ ދެ އަކުރު މިއޮން އަންނަނީ. ދެން އަނެއްކާ މާ ކުރިން މިއޮން އުބުފިލި ފެންނަނީ ކުދިންނަށް. އޭރު އައުބުދު ކިޔަނީ. އައުބުދެއް ނޫން. ހަމަ ހަމްޒާ ކިޔާފަ، ޢައިން ސުކުނުގަ ޒަބަރުން ފެށިއިރުގަ ކަރުގަ އަކުރުގަ އަކުރެއްގަ ސުކުން ވެއްޖެ އަނގަ ހުޅުވާނެ. އަނގަ ހުޅުވާ މަޑުކޮށްލަން ޖެހޭނެ ޢައިން ސުކުނުގަ. އޭރު ހަމްޒާ ރީތިވާނެ، ޢައިނު ރީތިވާނެ. އަޢުބުދު. ހިނގާ ދެން ހުރިހާ ކުދިން އުސްތާޒާއެކީ މި އާޔަތްކޮޅު ކިޔާލަމާ ދޯ. ޝާނިއަކަ. ޝާނިއަކަ. ކައުސަރު ސޫރަ. إن شانئك هو الأبتر. ހަމްޒާ ޖެހޭނެ ވަކި ކުރަން. ހުރިހާ ކުދިން ކިޔާލަމާ. إن شانئك هو الأبتر. الأرض. وأخرجت الأرض أثقالها. وأخرجت ال، ލަރްޟެއް ނޫން އިނގޭ، އެއީ ނުބައި ގޮތް. ހަމަ ވަކި ކުރަން ޖެހޭނެ ހަމްޒާ. ހުރިހާ ކުދިން ކިޔާލަމާ. وأخرجت الأرض أثقالها. أرأيت އިނގޭ. أرأيت الذي يكذب بالدين. أدراك. وما أدراك ما هيه. أعبد. ކާފިރޫން ސޫރަ. لا أعبد ما تعبدون. ދެން އިބިފިލި. އިބިފިލި ކިޔާއިރު ހުރިހާ ކުދިން ވިސްނައްޗޭ، މިފަހަރު ބޯޑަކު ނުލިޔެވޭނެ، ވަގުތު ވަރަށް ކުޑަވެއްޖެ އިނގޭ. ހުރިހާ ކުދިން އަޑުއަހާތި. إيابهم. ހަމްޒާ އިބިފިލި. لإيلاف الإنسان الشتاء أئنا. ދެން އާޔަތްތައް ކިޔާލާނަން. إيابهم، މިތަނުގަ ތިން ކަލިމަ އެބައި. إن إلينا إيابهم. إن إلي އެއް ނުކުރާތި، إيا އެއް ނުކުރާތި. ހަމްޒާ ޖެހޭނެ ވަކިކޮށް، ނޭވާހޮޅީގެ މަތީބައިން ނޭވާޔަށް އަޑު ކަނޑާފަ ކިޔާ. إن إلينا إيابهم. لإيلا. ލީ ކިޔާފަ އެއް ނުކުރާތި ކުދިންނޭ. އެއް ނުކުރާތި. ހަމަ ވަކިވަކިން ކިޔާނެ. ވަރަށް ފަސޭހަކޮށް ކިޔޭނެ. އަނެއްކާ މި ހަމްޒާއަކީ އަ ކިޔާފަ އަހަރެން ކިޔާ އަލިފް ދިވެހި ބަހުގަ އެބައޮތްތާ އެކަހަލަ އަޑެއް. އެހެންވީމަ އުނދަގުލެއް ވެސް ނުވާނެ އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑުމެންނަކަށް ދޯ. لإيلاف قريش. ދެން الإنسان. إن الإنسان لفي خسر. މިހާރު إن الإن އެ ކަލިމަ ނޫނު އަބަފިއްޔާ ލާމު ސުކުނާ އެއްވެގެން އަންނައިރުގަ ހަމްޒާއަށް ޝިއްދަ ނުދެވިއްޖެ. ޝިއްދައަކީ ކޮބާ؟ ރަނގަޅު. އަޑު ބަންދުވުން. އިނގޭ؟ އަޑު ބަންދުވުން. إن الل އެ ނުބައިވީ. ނައްލިއެއް ނޫން. إن الإ، ނަލްއި. ލާމު ސުކުން ނިންމާފަ ހަމްޒާއަށް ދާނީ. އޭރުން ފަސޭހަވެސް ވާނެ. އެއްކަމެއް ނިންމާފަ އަނެއްކަމެއް ކުރަން. إن الإنسان لفي خسر. ދެން الشتاء. މައްދަކުރު ނިންމާފަ ނޫނީ ހަމްޒާއަށް ނުދާތި. މައްދަކުރު ނިންމާފަ ހަމްޒާއަށް ދާއިރުގަ ނޭވާ ހިފަހައްޓާލާފަ ދެން ފިލި ޖަހާލީމަ ބަރާބަރުވާނެ. إيلافهم رحلة الشتاء والصيف. ދެން أئنا. ހަމަ ގިނަ ކުދިން މިތަންކޮޅު ކިޔާނީ ހަމަ އެއްކޮށްލާގެން. ކިޔެވެނީ ދޯ؟ އެހެންވީމަ އެ ނުވާނެ ގޮތަކީ އުސްތާޒު ފެށިއިރު ބުނިހެން ހަމްޒާގެ މަޖުބޫރު ކަމެއް ނޭވާ އަޑު ހިފެހެއްޓުން. ނޭވާހޮޅި މަތީބަ ނޭވާ އަޑު ހިފެހެއްޓުން. މިސާލަކަށް، يقولون أي، އެ ނުބައިވީ، އައި ވީމަ، އައި އިނގިރޭސީގަ ބުނާ އައި ބުނާހެން އެ ކަމަކު ނުދާނެ. އޭރުން ގޯސްވީ. މި ޖެހެނީ ވަކިކޮށްލަން. أئ. يقولون أئنا لمردودون في الحافرة. ދެން އުބުފިލި ކިޔާލަމާ. އުބުފިލީގެ ކަލިމަތައް. އުބުފިލީގެ ކަލިމަތައް ވެސް މިދެންނެވީ ހަމްޒާގެ އުބުފިލި ވެފަ. ދެން ކުރިއަށް އޮންނާނެ ފިއްޔަށް ނުވަތަ ސުކުނެއް ތަދަށްތޯ ކިޔާއިރު ވަރަށް ބޮޑަށް އުޅޭނެ އެއްވާން ވެގެން. އެ ނުކުރައްޗޭ. މިސާލަކަށް އައު، ކުދިން ކިޔަނީ އައު، ކަމަކު ނުދާނެ. ހަމަ ވަކިން އައު، ބައު، ތައު، ސައު، ޖައު، ހައު، ޚައު. ކަލިމަތައް. ފައުން، ފައު އެއް ނޫން. ފައު، ފާޔާ ހަމްޒާ އެއްވެއްޖެޔާ ކަމަކު ނުދާނެ. އޭރު ނުބައިވީ. ހަމަ ތަޙްޤީޤް، ސާބިތު ކުރުން، ނޭވާހޮޅި މަތީބައިން، އަޑާ ނޭވާ ބަންދު ކުރުން، ހަމްޒާއަށް އޮންނާނީ. ވަރަށް ސިމްޕަލް ތިން ކަމެއް. އަޑު ބަންދު ކުރުން، ނޭވާ ބަންދު ކުރުން، ނޭވާހޮޅި މަތީބައިން ކިޔުން. އެކަމަށް ވިސްނާ. ބަރާބަރު ވާނެ އޭރުން އިނގޭ ކުދިންނޭ. فأمه والأنثى، ވަލުންސާ އެއް ނޫން. والأنثى الأخدود. سنقرئ، ރިއު އެ ނުބައިވީ. އެއްވީނު. ވަކިކޮށްލާ. سنقرئك. ދެން يراءون. އެވެސް އަލިފާ ހަމްޒާ އެއްކުރާނެ ކިނުން. ދަމާ ނިމިގެން ހަމްޒާ ޝިއްދަ ދޭން. އޭރުން ވަކިވާނެ. يراءون. އާޔަތްކޮޅު ކިޔާލަމާ. فأمه هاوية. ހުރިހާ ކުދިން ކިޔާލާ، އުސްތާޛާ އެކީގަ. ފައު، ރަނގަޅު. ދެން ފަށާ ނިންމާލާ އާޔަތް. فأمه هاوية. ދެން ލައިލް ސޫރަތު ތިންވަނަ އާޔަތް. وما خلق الذكر والأنثى. ވަލްއު. ހަމްޒާ ވަކި ކުރައްޗޭ. والأنثى. ދެން ބުރޫޖް ސޫރަ، الأخدود. قتل أصحاب الأخدود. އަޢުލާ ސޫރަތުގެ ހަވަނަ އާޔަތް. سنقرئ، ރިއު ނުކިޔާތި ކުދިންނޭ، ނުކިޔާތި ހަމަ ވަކިކޮށްލާ. سنقرئك فلا تنسى. ދެން يراءون މައްދު ދަމަނީ، ކީއްވެ ދަމަނީ ވެސް ކަމެއްވެގެން. މި މައްދުތައް ޔުރާ އިތުރަށް މި ދަމަނީ ހަމްޒާ ކިޔަން ފަސޭހައަކަށް ކުދިންނޭ. އެ މާނަ ދަމާ ނިމިގެން ހަމްޒާ އަޑު ބަންދު ކޮށްލީމަ ދެއަކުރު އެއްނުވެ ވަރަށް ރީތިކޮށް ވަކިކޮށްލެވޭނެ. الذين هم يراءون. އެހެންވީމަ މިއަދު ޕްރޮގްރާމްގަ ހަމްޒާ ސުކުން، ހަމްޒާ ފިލި، އަބަފިލި، އިބިފިލި، އުބުފިލި މި ކިޔުނީ. ދެން ޕްރޮގްރާމް މި ނިންމާލުމުގެ ކުރިން އަދި ކިޔަންވާނެ ހުރިހާ، މި ހަމްޒާގެ ހުރިހާ ފިއްޔެއް ޖެހޭ އާޔަތެއް އެ މުޠައްފިފީން ސޫރަތުގެ 32، 32 އިނގޭ. ކުދިން މުޞްޙަފް ހުޅުވާލިޔަސް އޯކޭ. ހުޅުވާ ބަލާލާ މުޠައްފިފީން ސޫރަތުގެ 32 ވަނަ އާޔަތް. މި އާޔަތުގަ އޮންނާނެ وإذا. ވައިޛާގަ މި އޮތީ، މިހާރު މިސާލަކަށް އަޅުމެން ހުރިހާ އެންމެންވެސް ކިޔާއިރުގަ، ވައި، ވައި ކިޔާފަ އެއްވެގެން ކިޔާފަ ހަމްޒާއެއް ނާންނާނެ. ހަމްޒާއެއް ނާންނާނެ. ހަމްޒާގަ ޖެހޭނެ މަޖުބޫރު ވާނެ އަޑު ކަނޑާލަން، ނޭވާ ކަނޑާލަން. ވައި، ވައިޛާއެއް ނޫން. وإذا رأوهم. ރައައު ކިޔަން ބަދަލުގަ ގިނަ ކުދިން ކިޔަނީ ރާއުހުމް. ރާއުހުމް ކީމަ ހަމްޒާއެއް ނެތެއްނު. ހަމްޒާ އޮންނަން ޖެހޭނެ. އެހެންވީމަ رأوهم. ހަމަ ރާޔާ ހަމްޒާ ވަކިކޮށް رأوهم. ދެން قالوا إنا. ވާވު މައްދު ދަމަނީ މި ކީއްކުރަން؟ އިންނަ. އެ ކަލިމާގަ ހަމްޒާ ކިޔަން ފަސޭހައަކަށް. އެހެން ދަމާލާ. قالوا إنا. އިނގޭ ނޭވާ ހޮޅި މަތީބަ، ނޭވާ އަޑާ ބަންދުކޮށްފަ. ލުއި އަކުރެއް. އެގޮތަށް ވިސްނާނެ. هؤلاء. ހާ ދަމާ ނިމުނީމަ ހަމްޒާ ވަކިކޮށްލަން ފަސޭހަވާނެ. هؤلاء. އެއްވެއްޖެޔާ ކިޔެނީ هؤلاء. އެ ކަމަކު ދާގޮތެއް ނޫން. އިނގޭ؟ އޭރު ހަމްޒާއެއް ނާންނާނެ. އެހެންވީމަ އުސްތާޒް ކިޔާލާނަން މިއައީ. އަޑުއަހާތި ހުރިހާ ކުދިން. ވަރަށް ގިނަ ހަމްޒާ އެބައި. އަބަފިލި، އިބިފިލި، އުބުފިލި ހަމްޒާގަ ޖަހާ އެބަ ދޯ؟ މުޠައްފިފީން ސޫރަތުގެ 32 ވަނަ އާޔަތް. وإذا رأوهم قالوا إن هؤلاء لضالون. ފަހަރު ހުރިހާ ކުދިން ކިޔަމާ އުސްތާޛާއެކީ. وإذا رأوهم قالوا إن هؤلاء لضالون. އަދި ކައުސަރު ސޫރަތުގެ އަށްވަނަ އާޔަތް އެވެސް ވަރަށް ގިނަ ކުދިން ނުބައިކޮށް ކިޔާ ތަންކޮޅެއް އިނގޭ. އެތަންކޮޅުގަ މި އޮންނަނީ وإذا الموءودة سئلت. ތިން ހަމްޒާ އެބައި. ފުރަތަމަ ވައިޛާ. ވައި އިނގިރޭސީގަ މި WHY ނޫނީ ވައި. އެ ވައިއެއް ނޫން މީ. ވައިޛާ ހަމަ ވަކިކޮށް ކިޔަން އިނގޭ ކުދިންނޭ. ވައިޛާ އަނެއްކާ އަލް މައޫދަތު. މައޫ ކީމަކާ އެ ވާވު ނިމުނު އިރެއް ނޭނގެ، ހަމްޒާއެއް އެތާ އޮތްކަމެއް ވެސް ނޭނގެ، ކަމަކު ނުދާނެ. ހަމަ މައޫ، މިތަން އުނދަގޫވަނީ ވާވެއް އޮވެފަ ހަމްޒާ އުބުފިލެފަ އަނެއްކާ ދަމާތީވެ. އެހެންވީމަ ވަކިކޮށްލާ ހަމަ ކުދިން ވިސްނައިގެން ކިޔާ. الموءودة ސުއި، ސުއިލަތެއް ނޫން. سئلت. މި ތިން ހަމްޒާވެސް މި ކިޔަން ޖެހޭނެ ހަމަ ވަކިކޮށްލާ ދެކޮޅުން އެއް ދެ އަކުރާ އިނގޭ. އުސްތާޒު ކިޔާލަދޭނަން. وإذا الموءودة سئلت. ހުރިހާ ކުދިން ކިޔަމާ އުސްތާޒާއެކީ. وإذا الموءودة سئلت. ވަރަށް ރަނގަޅު އިނގޭ، މާޝާﷲ. އެހެންވީމަ މިއަދު މި ކިޔެވުނީ ހަމްޒާ. ހަމްޒާ މި ކިޔެވުނީ، ހަމްޒާ ކިޔުނުއިރުގަ އެނގުނީ ކޮން ކަމެއް؟ ހަމްޒާގެ މަޚްރަޖު އެނގިއްޖެ. ކޮބާ ހަމްޒާ މަޚްރަޖަކީ؟ ނޭވާ ހޮޅީގެ މަތީ ބައި. މާޝާﷲ، ވަރަށް ރަނގަޅު. ހަމްޒާ އަދާކުރާއިރު އަޅުމެން އެބަ ކުރަންޖެހޭ ތިން ކަމަކަށް ވިސްނަންޖެހޭ. އެއްކަމަކީ ނޭވާ ބަންދުކުރުން، އަނެއްކަމަކީ އަޑު ކަނޑާލުން، ތިންވަނަ ކަމަކީ ލުއި އަކުރެއްކަން ވިސްނުން ކިޔާއިރުގަ. އެހެންވީމަ އަޑު ކަނޑާލުމަކީ، ނޭވާ ކަނޑާލުމަކީ މި ކިޔަނީ ކޯއްޗެއް؟ ނޭވާ ބަންދުކުރުމަށް ކިޔާނީ ޖަހަރު. ނޭވާ ބަންދުކުރުމަށް ކިޔަނީ ޖަހަރު. ދެން އަޑު ކަނޑާލުމަށް ކިޔަނީ ޝިއްދަ. ރަނގަޅު. ލުއި އަކުރެއް ވެއްޖެއްޔާ އިސްތިފާލް، އިންފިތާޙް. ދެން އިސްމާތު. އެހެން ހަމްޒާގެ ސިފަތައް އަދިވެސް އެއްފަހަރު ކިޔާދޭން. ތިކުދިން ޖެހޭނެ ދަސްކުރަން ދޯ. އާ އެއްޗެއް ދަސްކޮށްލަން ވާނެ ކުދިންނޭ. އެހެން ހަމްޒާގެ މަޚްރަޖަކީ ނޭވާ ހޮޅީގެ މަތީ ބައި. ހަމްޒާގެ ސިފަތަކަކީ ޖަހަރު، ޝިއްދަ، އިސްތިފާލް، އިންފިތާޙް، އިސްމާތު. އެހެންވީމަ އަދާކުރާއިރު ވިސްނަން ޖެހޭނީ ނޭވާ ހޮޅީ މަތީ ބައިން އަދާކުރާ އިރުގަ ވައެއް ހުރެގެން ނުވާނެ، ވައި ބަންދުވާނެ، އަޑު ކަނޑާލަން ޖެހޭނެ ލުއި އަކުރެއް. އިނގޭ؟ ދެން މި ކިޔުނީ ސުކުން ވެގެން ކިޔޭއިރުގަ ހުރި މިސްޓޭކްތަކާ ބައެއް މިސްޓޭކްތައް ކިޔާލަދެވިއްޖެ. ދެން ކުދިން ވިސްނަންޖެހޭ ކަމަކީ އެންމެ ބޮޑަށް ހަނދާން ކުރައްޗޭ. އިނގޭ ކުދިންނޭ، މި ހަމްޒާއަކީ ކަރުގެ އަކުރެއް، ނޭވާހޮޅީގެ މަތީ ބައިން ހަމަ އެ އަޑު އަންނަ ތަނުން އަންނަ އަކުރެއް. އެހެންވީމަކާ އަޑެއް ނުހުންނާނެ. މިސާލަކަށް، وتأكلون. ތަ އަ އަ އެ އަޑު ގެންނަން އުޅެގެން ނުވާނެ. އޭރު ގޯސްވާނެ. އިނގޭ؟ ހަމަ ނޭވާ ބަންދުކޮށްލާފަ އަޑު ހިފަހައްޓާލަން ޖެހޭނެ. މީގަ ފިލި ޖެހިޔަސް ސުކުން ވިޔަސް ހުރިހާ ކުދިން އެންމެ ބޮޑު އެއްޗަކީ މަޚްރަޖު، ސިފަތައް. އެ ވާ ގޮތް އެނގުން. އެހެންވީމަ ސިފަތަކުގެ ނަންތަކެއް ނޫން މުހިއްމީކީ، ނޭވާ ހިފަހައްޓާލާފަ، އަޑު ކަނޑާލާފަ، ދެން ކިޔުން. އޭރުން ހަމްޒާ އިންނާނީ ދެކޮޅުގަ އޮންނަ ދެ އަކުރާ ވަކިވެފަ. ކުދިން އެނގޭނު ހަމްޒަތުލް ޤަޠާ ކިޔުނީ، އެ ހަމްޒާ ދެކޮޅުގަ އޮންނަ އަކުރާ ޤަޠާ ވަކި ކުރާތީވެ. އެހެންވެގެން އަޅުމެން ކިޔާއިރު އެންމެ ބޮޑު ފަރުވާ ބަހައްޓަން ޖެހޭނެ އެކަމަށް. އިނގޭ؟ އެހެންވީމަ ދެން މާދަމާ އަނެއްކާ 2 ގަޑި 0 މިނެޓުގަ ތިކުދިންނާ ބައްދަލުކުރާނަން. ހުރިހާ ކުދިން ވެސް މި ފިލާ އަޑުއަހަން ވާނެ. މާދަމާ އުސްތާޒު ކިޔައިދޭނަން ހާ. ހާއަކީ ވެސް ވަރަށް ގިނަ ކަންތައްތައް ހުންނަ އަކުރެއް. ހާގެ ވާހަކަ މާދަމާ ދައްކާނަން. އެހެންވީމަ މި ކުދިން ހުރިހާ ކުދިން ބައިވެރިވީމަ ޖަމްޢިއްޔަތުއްސަލަފް ފަރާތުންނާ އުސްތާޒު ފަރާތުން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެން ޕްރޮގްރާމް މިހާހިސާބުން ނިންމާލާނަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.